저한테는 초등학교 2학년 남동생이 있는데요. 얼마 전부터 웃을 때마다 이러는 거예요. 아이씨. 그래서 물어봤죠. 야, 너 왜 웃을 때마다 자꾸 아이씨 하는 거야? 그랬더니 진짜 엉뚱한 대답이 돌아왔어요. 만화 보면은 웃을 때 씩 이렇게 써있잖아. 내가 소리 없이 웃으면 누나가 나 웃은지 모를까봐 내가 소리 내주는 거야. 책에 보면 그런 지성 이런 게 다 나와 있잖아요. 네. 스팟 이런 거. 뭐 맞아. 잘 낸다. 막 만화 엄청 따라하지 않았어요? 뭐야? 막 초사이언 되려고. 하죠. 당연히 하죠. 막 기모으고. 원기용만 모으고. 기모으잖아요. 손 들으라고. 그냥 손 들어본다 이렇게. 그거 뭐 너네 키 내가 받겠다고. 기 모아보려고 하고. 파 쏠라 그러고. 파 쏘고 막. 네. 저 수원역에서 한번 맞아본 적 있어요. 수원역 걸어가는데 어떤 분이 저한테 그 파 쏘시더라고요. 네. 그래서 어떻게 했어요? 가만히 있으면 혼날 것 같아서 그냥 이러고 갔어요. 서비스. 잘하셨네요. 요즘 쓰는 거 있잖아요. 총총총 이런 것도 만화책에서 나오던 거 아니에요? 총총총이 뭐예요? 총총총. 갈 때 그럼 난 이만 총총총 하잖아요. 90년대 우리 옛날에. 그치. 시통시 할 때 그치. 맞아. 총총총. 그때 썼어. 총총총. 맞아. 그러니까요. 90년대 말이에요. 그때요. 맞아. 네. 고영배 씨가 진짜로 하고 아니, 계세요? 고영배 씨가 항상 매주 오면 이제 인사하고 이제 끝나면 갈 때 그럼 저는 이만 가보겠습니다. 총총총총 하고 가거든요. 우리도 하자 그러면. 오늘 갈 때. 네, 오늘 저희 씩씩하자. 박변성님이 야 구가가가강 흐압 야 히야 제대로 하시면 안 돼요. 딱 이렇게만 보내주셨어요. 딱 이렇게만 보내주셨어요. 뭔지 모르겠어요 저도. 네. 저는 그거 악당들이 웃을 때 엄청 따라했었는데. 맞아. 잘한다. 김재응. 진짜 기분 나쁘다. 우린 변신 그런 것도 많이 하지 않았어요? 변신 많이 하죠. 변신 막 BGM은 이제 저희가 입으로 막 내고 막. 어떻게 해봐요? 왜냐면 이제 빠바라 빠라. 그 만화. 진짜 귀엽다. 진짜 많이 했어요. 모르세요? 이 만화 모르세요? 이거 말해도 되지 않나? 네. 말해도 되죠. 그랑조. 빠밤. 엄청 따라했어요. 맞아 이거 있어. 왜냐면 이렇게 네. 제가 총을 쏠 때 그 총을 샀거든요 제가. 맞아 있었어요. 총을 장난감 총에 팔아서 그걸 쏘고 이 BGM을 입으로 냈죠. 맞아. 해봐요, 혼자. 도와줘요? 두단 그거 건데. 그런 거 하면서 뛰어가는 거예요? 그렇죠. 아니죠. 그거 쏘면은 자기가 알아서 원을 그려요. 맞아요. 운동장에. 큰 운동장 있어요. 안 해서 실망하지 않아요? 그러니까 이렇게 막 이렇게 맞아. 아니야. 이러고. 그래 그런 소리. 어머, 현우 씨 왜 이렇게 잘해? 그런 소리들. 저 광이었어요 진짜 막. 이게 뭐야? 김승우님이 딕펑스 분들 퇴장하실 때 아까 1부에서 나온 도도도 어때요? 도도도? 1부에서 도도도 나왔어. 1부 때 어떤 분이 사연을 주셨어요. 센치하다고. 네네. 남자분이신데 센치하네요. 헤어진 여자친구가 생각나신다고. 두 팔 이렇게 쫙 벌리면 도도도도 뛰어왔대요. 그 여자분이. 추억이. 네, 바로 무슨 그 느낌인지 알 것 추억이에요. 같아. 네. 뭔지 알 것 같아. 그래. 도도도도 하고 뛰어왔대요. 그럼 저희도 나갈 때 도도도 하고 나가자. 네. 오늘 진짜 꼬마들 데리고 방송하는 기분이네요. 오늘 진짜 만화 얘기하니까 네. 만화가 옛날 너무 생각이 좋아. 나면서 맞아요. 네. 재밌네요. 자, 또 이제 보내드릴 시간이 됐어요. 네. 네 분 도도도도 안녕히 가세요. 안녕히 계세요. 더더더더더. 이